야생화를 사랑하는 오완석입니다. 오늘은 야생화의 신비 90편으로 등심붓꽃 편을 보내드립니다. 등심붓꽃, 분류, 백합목, 붓꽃과 등심붓꽃 속, 서식지, 길가 잔디밭, 학명, 시트름 중맨 겉, 디폴리엄 밀, 국내 분포, 남부지방 제주도, 해외 분포, 일본 북미 원산, 꽃말 기쁜 소식. 북미 원산으로 길가나 잔디밭에 자라는 여러 해살이 풀이다. 줄기는 높이가 10에서 20cm이고 원줄기는 평평하며 녹색이고 좁은 날개가 있으며 잎은 밑부분에 많이 달리고 선형이며 길이가 4에서 10cm, 폭이 2에서 3mm이다. 줄기 밑부분은 엽초로서 원줄기를 감싸고 양쪽 가장자리가 원줄기로 흐르며 잎부분은 뾰족하고 녹색이며 가장자리에 잔 톱니가 있다. 꽃은 4월에서 6월에 피고 지름이 1.5cm 정도이며 원줄기 끝에 달린 2cm에서 3cm 길이의 포 사이에서 2개에서 5개의 꽃이 나와 우상 모양 꽃차례를 이룬다. 꽃자루는 길이가 3에서 4cm 정도로서 밑에는 작은 포가 있고 화피는 밑부분이 짧은 통 같으며 겉에 백색 샘털이 있고 열패는 다섯 개로서 수평으로 퍼지며 도란상 긴 타원형이고 끝이 뾰족하며 가주색 또는 백자색 바탕에 줄이 있고 밑부분이 황색이다. 수술은 세 개, 암술은 한 개이며 시방은 하의이고 샘털이 있으며 꽃은 하루 만에 시드는 짧은 일일화이다. 삭과는 둥글고 평평하며 길이 3에서 4mm로서 털이 없고 자갈색으로 익으며 황택이 있다. 우리나라 남부지방과 제주도에 기화되어 분포한다. 야생화의 신비 91편을 기대하세요. 감사합니다.